buồn chẳng sao tại buồn nẹt không tiền còn là cái tình ấy ấy mà ơi hay hay con hay đừng dây đừng mai đừng cái tình mà hộp ắt bạn thôi ấy ắt bạn đốt mần ắt bạn đốt ấy đấy tình vì đây trong tâm tâm ông hay còn đã pin đã tọc nó ấy hay hộp tập nẹt buồn nẹt đấy thứ chấm này khi ngày nay chấm này bàn bộ bò chém chiu sạch chiu nước này để chăng ngành ngày này chăng ngành chăng ngành để đuổi về cái lăng mà cái đó là tiết đó mà thâu dân dân nó còn nơi xa rồi đấy sắp bay nâng bon thank you mình tam kru sa tam là một tiền mẹ ở bán của mẫu là một mình bán có nó tam cái này kỳ đâu là chăng ai đó là nó rất chăng ai có ở bán mẫu cái là tiết tu mẹ ở thì bán ăn nên bán ăn cho rừng nắng hay thằng anh đi lấy buồn sẽ đầy âm pi ca phía xa thằng anh đi khiêm đạm mà đòn khiêm đạm từ trên động vật mà đón và từ trên động vật để không bị không bị đạm cả loạn mốc ở hơi là bằng ngày khỏi miền tiết khỏi đạm thiệt vấn đề rừng mũi đèl khiêm trong prap rừng đi du hơi vấn đề mình tận vào pel prap khiêm có ở prap đài pro khiêm chỉ mình ở rừng pel right time right place right way bởi mình trâu phê có mình trọc đài ở lâu này ở hồng quần này hồng về đấy bơm theo chụp bà đi lâu ấy ấy là này bị bày lệch này bị bày lệch cái lòng tên này ấy là này lệch buồn mình chẳng nghe ấy là này lệch buồn như bị bày lệch cái lòng tên này chấm đăng thật chấm bà biệt phải đôi chị A đôi chị ấy trong hồn này nè ai thua ai khu mùi khu mùi ai thua ai mùi khu mùi đây là mình thật sạp đôi khi mình chọn sạp bởi vì khó thôn mà đá chẳng ai bị tăng vì đá thơm mô khó bị gì nên tăng vì đá thơm mô đủ khó bị đang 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 cho bà chị thua ai khu mùi khá là thôn trần chẳng có là o mình đã có thể bởi vì đôi khi mình phải khó bị lực môn môn chẳng ai bị ok nhưng mà đang thật khó đáy khó mình dây thua ai dây ai đang nên vậy rằng thầy dân từ cùng phong thua ấy thầy dân cùng phong thua ấy đây là khi ông prapie thuần đây khi ông prapie thuần đôi khi à giòn ấy chụp ắt chụp hãy nâng thuần to thật tiền hãy nâng thuần to thật tiền bây giờ ấy đang thả chi vật nè bạn đi vật hay thả bạn đi vật rồng đỏ chiết mét tập hùng vì phải chôn mục nâng cơ thân nạ vì phải chôn mục nâng khả mạng sử dụng đối chứ này biết là khi ông bà này vì tôi khả nìa rồi có vì chứ cụ khả nìa nâng xe là thua bà đề vật để bà đề mạng kì hay là môn bà biết nâng hài đấy biết đó là phêl bà dừng ở vầy với dừng cổ bà hài hình ta biết một cái bản chân biết ở nâng về dạo mây thập lưu khi ông an sẽ là thua bạc đi vật sụp hiệp đẹp xa anh chẳng nghe khó mùi khó bì ấy nó không bây mạ kì anh nâng sẽ là thua bạc đi vật sẽ là thua cứ về tuần phuôn về vì nây về đẹp xa anh tuyên tê ạ về đẹp xa vì mình bạc đi vật mình mên miên để thua đẹp xa tê bạc đi vật rộng đỏ chiến miên tập hùng mình mên bạc đi vật bùa đôi ai dọn hôn sàn mình nâng bè thăm mây chống tê ปฏิวัติกัมพูชีคือปฏิวัติรมดอจีตทางฟีสมัยอาจารย์สวาจัยนุโมอันนี้ครับปฏิวัติรมดอจีตมีตะพุ่มเป็นอกรมเนื้อมานานิคุมไอ้นั้นแกยังจะเรือนังให้รมดอเรือนังให้ห้าตารมดอจังวิปตุยนังเซลทัวเรียบซาตวนพลนวิสัยอันนั้นห้าเซลทัวปฏิวัติไอ้เจ้าอาเปียปลาเนื้อไอ้ปรับขโมยไอ้ดังปรับขโมยดังท่านเนี่ยปฏิวัติคือเปล่าเปี้ยมูติดตัวหนึ่งเรียบซาบตัวหนึ่งเรียบซาบตัวหนึ่งตัวพลอนคือชั่วท้าหังซาปะดิวัดเปี้ยหังซาปะดิวัดได้คำเปล่าหนึ่งคือเปี้ยหังซาปะดิวัดไอ้ขโมยดังทำเหมือนกุยแต่ตัวต้องจะอังต้องจะเองโดยทางเงยสกอตอ่อนดักครับนะไอ้ใครยังเปล่าเอายังเปล่าเงือบปีโปรขมังตะการนายยังอ่อนไปจนก็โดยใช้ยังเปล่าเงือบดำใบดากรอบมันเอาดากรอบได้ยังเงือบดำใบดากรอบยังเกิดเราพระหังซาปฏิวัติหาถ้าเปี้ยหังซาปฏิวัติเปี้ยหังซาปฏิวัตินี่คือพระยังไม่
ແລະដល់ពេលទួចេញគេប្រើយ៉ាងម៉េចគេប្រើចំពោះអ្នកណាហឹងសាបដិវត្តគេប្រើចំពោះខ្មាំងឲ្យតែគេមើលឃើញថានៅជាខ្មាំងគឺគេត្រូវប្រើហឹងសាហើយគេមិនដែលហៅឯកឧត្តមចោទេបើវាជាខ្មាំងគេត្រូវហៅអាខ្មាំងអាចោគេមិនហៅឯកឧត្តមចោទេព្រោះវាខ្មាំង តែយើងត្រូវបែងចែកមិត្តនឹងសត្រូវឲ្យច្បាស់បើយើងដឹងថាវាខ្មាំងហើយកុំទៅអូនដាក់វាតាអូនវាជឿនកទៀតហើយដូចអាយ៉ងហ៊ុនសែនវាខ្មាំងវាខ្មាំងតាំងពីឆ្នាំ 70វាជាចារកិច្ចយួនតាំងពីឆ្នាំ 70វាមិនដែលបំរើប្រយោជន៍ប្រទេសជាតិទេតាំងពីឆ្នាំ 70មកវាបំរើយួនរហូតមកដល់ថ្ងៃហ្នឹងហើយវាខ្មាំងហើយហៅនាងឲ្យវាដឹងឲ្យវាដឹងអូពេញចិត្តហ៎ นั่นคือล้อนะยังท้าไอ้ดอมมั้ยไอ้ดอมโจ้สมัยแต่ไวคือจะมวยงานสมัยนั้นก็ยังปลาโดยเปียถามมากระดับโตยโดยเปียแต่จับบ้านเฉยเฉยอันนั้นสัตว์เปียปลาไอ้ขมังไงหรอกอาตมบอลขมังกันกับบรรดาสันเนี่ยเปียอันนั้นสัตว์เปียปลาแต่เลยขมังไงโดยยังจับบ้านยังจับบ้านประมาณสัตว์ดอกเนี้ยยังมันสัตว์ดอกเนี้ยได้ยังสัตว์ดอกก็บ้าลยังปลาแต่เลยขมังกี่ปลาเป็นจัง คือกี่ปลาเป๋ยังไงจองเรียนเปี๊ยหนึ่งได้จองนี้ประมาณเลขประมาณกันนะให้ต่อตะมุกทิศดำไปไปเยอะท้ายยังสกอลมัดสกอลสตรายจุ๊บอ่ะอายองวิจิตรขมังอายองวิจิตรจวนกบฏทิศนี่ไงเปี๊ยนั่งคือจังแบบยังอัดดังอีอมสัตว์ด้วยกายไปต่างไปด่าทมอมอทำสะอาดกายเต้อมสัตว์ปลาดำเร็วปลาดำเร็วด้วยไงต่อเต๋อยังหาวิจังเต๋อนั่งบริวารอันนี้ให้ห้อมมา follower ไอ้ดังอันนั้นแกบริวารหรือบริเปียกับบ้านนี่ยังอันนั้นเวเปียนั้นเวสำหรับเชื่อมจมูกนั่งเมฆคลองบริเวณนะสลดไปจีจวนนั่นไงยังมันแรงจมปราบนี้ไอ้ขโมยเรียนปลอกขมังนกกรรมปุจิเปียถักขมังบ้านในกาสเตรานั่งปุจิจวนนั่งอ่ะปุจาร์เกย์ปุอุปบัมเรอปุไอ้อะไรต่างๆที่ทุนแสนเกิดทุนฉบับอุตเตียมอ่ะตามไปทุนแสนเขาเต้โดยทุนแสนปราบเปีย เจริญจะปล่อยไอ้เงี้ยไงก็ลองมองนึงคนแสนเขาปล่าเปียเขาเต้เปียแต่ชมปลาปลาสำหรับขมังจำในคนแสนปลาจึงอ่อนหลังนี่ไฟอันนี้ไฟนู้นมันเม้นจะพวกขมังประเทศเต้คือคนแสนปลาจะพวกขมังระบกรุ่นโดยเฉพาะเปียปะประชังประกอบมาซ่อมบริงซีโอเตียมอันนั้นประชังคือไอ้เนี่ยมันประเทศเต้นะโดยเฉพาะคนแสนปลาเนี่ยมันเป็นปนองประชังหนึ่งประเทศเต้นะประชังหนึ่งคนไอ้เนี่ย แต่ประเด็นที่เนี่ยบ้านหมดหมายมาดูเราหมายเราหนึ่งอันนั้นเรื่องคนไอ้จะเป็นประเทศเสียดายดูใช่ไหมคนแสนปลาหนึ่งเป็นเม้นสำหรับถากลุ่นปลาจะเลยขมังสตรีประเทศเอคือปลาจะเลยสตรีระบักลุ่นประคุณไอ้อัดตำนานไอ้ประเทศเสียดายนะอยู่แล้วนะประต่อเติมแต่ถ้ายังตรังต่อตัวตรังตลาดค่ะยังตรังอ่ะมวยนาขมังมวยนาเม็ดอะไรอย่างเงี้ยฮอร์โมนมันสุขสบายนะที่อัดหมกอยู่ปลา กระเมนกำลังเกินนั่งไงนิยมในพนังจ่ออัมพีปีหังซาปฏิวัติคือคำปราบเปี้ยนี้ชั่วท่าหังซาปฏิวัติหังซาปฏิวัติคือปลาจมพวกขมังสตรีระบอบปฏิเสธมันเป็นสตรีหนึ่งขยมเต้มันเป็นสตรีหนึ่งขยมเต้คือสตรีหนึ่งปฏิเสธอายองคือสตรีหนึ่งปฏิเสธจารกิจคือสตรีหนึ่งปฏิเสธเนี่ยสกอลอาจจะบานจังโอเค แล้วที่ปีอันนี้ที่บุญนะที่บุญนี่ยังปีหึงซาปะเดี๋ยววัดรมต่อเชียดเมตพงศ์ไปบ้านจุ่มเบียบหายเจอได้เลยปรำเลยปรำจมพัวเนี่ยเฮาอายองจอกบัดเจียดขมายชั่วคนแสนหนึ่งบริวารท้าเมเนี่ยดักน้องขมาย ย้อนไปนั่งโยนไปเทนบอดดังเด้ขโมยขโมยเคยครั้งนี้ขโมยลายขโมยดังเฮยขโมยดังขโมยโยนท่าขโมยขโมยกับปงจองดังเรื่องอ่อนนึงเฮ้ยขโมยก่อนมันท้าขโมยขโมยนาตีนิดได้แต่เลยปรำนี่จมพัวเนี่ยเฮาอายองจอกระบอดจีดขมายชั่วคนแสนหนึ่งบริวารท้าเมเนี่ยดักนำขมายคือขโมยสู้เนี่ยกร่อยเนี่ยกับปงแต่สลับประมาณเนี่ยนี่ยำดังเฮย ชมสกอลไลจุดธรรมดายมาสู้เทชมสู้เนี่ยกร่อยเนี่ยแต่กับปงสลับเขียงกร่อยกาบสายตามเมียนเนี่ยลงเนี่ยมือครุ่นไอ้ลงเนี่ยนากระดอยสไลกระดอยมันสไลกระดอยใส่กระดอยมือครุ่นไอ้ตากรุ่นไอ้ทุลพาวอายองคนแสนทำเมียเนี่ยดักน้ำขมายเลย
อันนี้สู้เนี่ยกร่อยเมื่อสู้เนี่ยกำปองสับในเตเนี่ยกำปองสับนี่เข้มสกอลไฮสกอลไฮแต่เนี่ยกร่อยเตเนี่ยกร่อยมองเข้มสายให้โจมสับสมสู้คนไอ้แต่คนไอ้ทะเลาะเฮาอายองจอนเซนทาเมเนี่ยดักน้ำเข้ามาเด้เมื่อคนไอ้ก็เมื่อเนี่ยหน้าเมื่อคนไอ้มรุบิโรยมรุบิโรยเนี่ยเนี่ยกร่อยเนี่ยกร่อยยังไงเฮ้ยยังไงเฮ้ยยังไงเฮ้ยทะเลาะไป แน่นาก็ได้สู้เนี่ยแน่ก็ได้คนไอ้ทะเลาะเฮาอายองหุ่นแซนทานเมเนี่ยดักน้ำขมายเนี่ยยวลเดเนี่ยยวลเปียชาดักน้ำขมายหม่อมมัดขมายหม่อมมัดจองกรอยทาไปดอยถงชมได้เดอัดบานเทบ่มือแต่คนไอ้บ่ดังจากคนไอ้เนี่ยไปชุกได้แน่นาก็ได้ชนะนาก็ได้แน่นาก็ได้ทะเลาะเฮาเว้ยมือคนไอ้ทะเลาะเฮาหุ่นแซนทาเมเนี่ยดักน้ำขมายเดบ่ทะเลาะเฮาชับชบ เอาเลื่อนเจ็บบันดันตัวนี้ไอ้อดอำนาจเอาขมาเถอะในไอ้อดอำนาจเอาขมาเถอะขยมเจ็บขมายขยมอดยกอายองหุ่นแซนเทวจีเนตดักน้องครูนเตขยมเนี่ยเสนาหาไอ้กิริชันติเพียบตามไกลโปร่งเปลี่ยนไปริอัดตะตัวโยกอายองหุ่นแซนจีเนตดักน้องครูนเตหายก็ไปอัดเมียนไอ้เจ้าแต่ซะแล้วถ้าหุ่นแซนไปจีเนตดักน้องขมายวิ่งเมียนวิ่งเมียนวิ่งเมียนจมน้อยหน้าแล้วถ้าว่าหุ่นแซนไปกัดเนี่ยดักน้องหมด ยอดมีนเมียนไอเมื่อเนี่ยครูเนี่ยท่าครูเนี่ยท่าหกปีเจงตราไอ้กูเฉลยมาเลยหกปีเจงตราไอ้ก็เจ๊ก็เจ๊ก็เจ๊ได้เมื่อเป็นเมียนจำน้อยหน้าแต่ท่าคนแซนจีเนตดังนอมยี่รู้ว่าจำน้อยตันหน้าแต่ท่าคนแซนจีเนตดังนอมขมายเป็นเมียนจำน้อยไอ้ ยี่ท่านยี่รอนไตรยี่รอนไตรน่าเลือกเบียร์วิเลยตะครุนเบียร์เอาเรื่องไงว่าท่าประเทศเป็นสเปียร์นั่นตังเบียร์วิจะตะครุนเบียร์หนึ่งประเทศเป็นสเปียร์เอาประเทศเป็นสเปียร์มันให้จับเกย์ยังอันนั้นจะบับบุเบนาหนึ่งจะบับบุเบนาหนึ่งจะบับบุเบนาประเทศเป็นสเปียร์จริงยังไงวิจะตะครุนเบียร์หนึ่งวิอัดเมียนวิอัดเมียนไอ้เจ้าแต่ซ่อเรื่องไงนี่เวียดได้เพิ่งไปขมายตะทีดวิการสังเกตวิการสังเกตขมาย เวียนเป็นจนเจียดขมายเวียนสังเกตเวียนสังเกตขมายนะเวียนสังเกตเวียนสังเกตขมายสังเกตขมายมันจนเจียดขมายเตะจังเวียนไล่พังไปเจียดขมายต่อไอ้ยังเวียนเมียนจมน้อยไอ้แต่ชาวฮุนเซนเนี่ยดังน้องขมายเวียนอัดซ้อนนั่งนะอัดตะเตนั่งนะโอ้ที่ห่อเรียกเราทำไปบาดเก่าใบก้อนไงนะเก่าใบเนอะอาศัยอะไรอ๋อนั่งนี่ปากกายข้างห้าว ผมมุกกรรมปุจิเอชอบอื่นไปใช้อาซีสไรบานปรับปีซาระดับในจรานะสายจารึกบอกปลาชอบเต้าได้งาประเทศนั่งเก่งชอบเต้าเคลียร์นั่งไอ้วิมีนจำนวนน้าได้ตาหุ่นแซนเนี่ยดังนมขมายเปียทันเนี่ยดังนมขมายคือขมายต้องอ๋อขมายต้องอ๋ออ๋อเต้ผมอัดตัวสกอร์วิจิเนี่ยดังนมขมายเต้อ๋อเต้ยังอาซีสไรเต้าเกิดกูเรื่องอ่อนนั่งเป็นเด็กปูอาซีสไรนี่สายอัดดับสายกาเป็นเด็กสายจารึกบอกปลา ส่งไปแต่สะชนามกบมันจะได้พองแล้วก็จะให้ดังเวลามอผมมุกเรียกยุทธาพิบาลใส่โยปะสเพียมริกกับน็อตออยมันจะได้เจไอ้ตับสายไปดิปักเมียนมันไปย่อยไอ้ดอกขมายส่งไปแต่ปันเด็กส่งไปแต่ละสะชนามเวียนมันจะพองเวียนมันจะพองจะเมื่อไรแล้วจะได้อะแล้วได้อะได้ชนามขมายชันจะใครกันได้ใครกันได้คือไปโจรชนามทำไมอะจะเมื่อเวลาชนามดูอ่อนจะเมื่อเถอะวิเคราะห์ได้ไงที่อ่านแล้วเกินอ่อนนุ่งนุ่งยังไงที่ เฮ้ยสิแต่ปลาขาดแต่เก็บไปเช็คปูอาดได้คนแซนไปจูนมอไปชิมกับใบไปเช็คแต่ประตูเคลียร์แต่ไปตีมุ้ยมาละเทียบเป็ดแดงเจงมุ้ยไปตีมุ้ยมาละเทียบไปประตูเคลียร์ไปประตูเคลียร์ชอบชอบใส่อาซีสไรจะปลายสมาสเปียพนงนั่งเพราะเวียดอัดเมียนไปย่อยไอ้ดอกขมายส่งไปแต่บันเต็งไปแต่บันเต็งส่งไปแต่เมื่อจะมาเอาโดยชิมกับใบจะมาไปเช็คโดเลย เอ้ยได้ใช่เนี่ยนาก็ดอยนาธาคุณแซนเมดดักดอมขมายตระบัดนี่ตัวนเพียบหนึ่งตระบัดกล่อมห้องหนึ่งกล่อมอ้อยต่อตะติดตระโดตระผิดชกไม่ก็ตระชกตั้งกล่อมอ้อยจะเมียนต่อติดให้ขยมชงอดปุ่นหนึ่งขยมชงอดไปเชสลับขมายได้หรืออ่อนไปเชสลับขมายได้หรืออ่อน เวียนเมียนจำน้อยแต่หน้าแต่ตาคนแซนเนี่ยดักดอมขมายคนแซนไปปราบไปเถอะ
ហើយយើងហ៊ុនសែនវាប្រាប់ហើយតើវាថាវាជាអាយ៉ងវៀតណាមបើវាជាអាយ៉ងវៀតមានសិទ្ធអីទៅដឹកនាំខ្មែរបើវាអាយ៉ងគេនោះយកអត់ចេះស្ដាប់ខ្មែរទេអីអេហ៊ុនសែនប្រាប់ត្រង់ប៉ុណ្ណឹងហើយតែឥឡូវគឺអស់ហើយនៅតែមិនដឹងក្បាលនឹងផ្ទុយផ្សាយឲ្យតែចោលលើកតែលើកតែឲ្យចោលវាបានចិត្តហ៊ុនសែនវាថាប្រាប់បងប្អូនខ្មែរហ៊ុនសែនជាអាយ៉ងវៀតណាមបើវាជាអាយ៉ងគេវាដឹកនាំស្អីកើតព្រោះវាអាយ៉
But as is raining jangle, we aren't a day. We are some pra and rip pong. Bun lum, the men pralon. You're a bone of it bog men. It bog and lum men. Bog and lum men. And even send prava. Who sent you a young Vietnam? Bao vi chi a young with a lug nom khmai rồi mấy. Nó có chết sắp kìa. Hay mùi chi Hun Sen tha mấy. Hun Sen tha. Mình chẳng ai bắt đây tê. Mình thử mấy nó có rộng này tê. Bao vi nó có rộng này kê. Vì mình xếp ấy nóng tốt lực nóng khmai nó. Ơ ớt đăng ấy xoắn chăng. Khi nếp rạp trọng này ta. Thầm mình chẳng ai bắt đây tê. Thầm nó có rộng này kê. Bao vi nó có rộng này kê. Vì tốt lực nóng khmai nhau mấy. Bao kì cổ cốc bình lơ. คะแนนในกรมอํานาจเกใส่คนแสนประมุขเรียกรัฐาภิบาลอะไรบ่เป็นในกรมอํานาจเกมันจะสดับเตียังไงสงสัยแหละสงสัยผู้อาศัยสรีนี่มีจุนจีดอยู่สงสัยแหละខ្ញុំវាមិនត្រឹកស្គាល់ពីដើមមកពួកនេះពួកចរិតភិកច្រើនគឺពួកដែលបញ្ជូនមកទាំងពីកៅបីហ្នឹងគ្នាប្រាប់ឲ្យតើថាបើនៅក្រមអํานาจเกបើនៅក្រមអํานาจเกបើត្រឹកនំសៃវា ไม่ก็มันจะสนับสนุนจังชอบเต้าอาซีสไรชอบเต้าบัดไซเต้าฉน้ำขมายก็มันดังไอก็มันดังยี่จับปีตะเปียปากแก่คางปากแก่คางดาลีตูรุตัวตามจ่อตามอุปกรณ์นโยบายคนแสนชัวร์สอบเรียงสีดังอันนั้นเราซีจมูกแค่นี้นะนักร้องของนายเก้คือคนแสนปรับตรองเลยเถอะ ให้คุณจะสร้างคุณสร้างเนี่ยคุณจะออกคุณได้คุณแสนปรับตรองออกคุณเองกระไรดังแต่มาลงเราต้องมาดังกับบ้านอารยโยอาศัยกันนี่ฮัตดังไอ้ที่ออกเนี่ยนี่ประซองฟองกับฮัฟฟองบุกสลบตัวออกเนี่ยออกเนี่ยเนี่ยดังไอ้ที่แล้วสมัยมืดก็ไม่เห็นพ่อพระอ๋อเจ้านะเนี่ยเราไปทารุสีแต่ไอ้บางไอ้ก็มาท้าเลยไปออกพระอเมริก อ๋อให้อดมันไปย่อยทับมันผงรีนไอ้ไอ้ขมายดังโปรเนปเวชุคือเนี่ยไอ้คือเนี่ยวัปปะทอเนี่ยใส่วัปปะทออันนี้มันต้องใส่ไอ้ต้องใส่ไอ้อะไรนะชอบเต้าประเทศนู้นเต้าไปโลบายเลยเถอะในช่วงเปิดบนโลกนั่นคือซัมโบลีเต้าไปนี่เถอะอดโดยที่นี่อดโดยที่นี่ อ๋อคนยูนยี่ขมายต่างเกตขมายเรื่องไงยังเคยเนี่ยกุยพายเนี่ยไอ้เพลงสันได้เนี่ยวิอันมินเลือกขนาดจะขมายซะก็อย่าเปียโรคซองพองกับฮอฟพองไอ้ทางอ่องเนี่ยนะอันนี้เราไม่ว่าอ่องเนี่ยไอ้เจ้วิคุไปโรคอะไรหน้าอ่อนบานไปย่อยมันบาน ด้วยมือรถตะนกรมดำเปิลระไงเนื้อเปรี้ยวเอชั่วโมงมาอย่าเด็ดหมดออกเที่ยงนะสมเพียปีเมาอยู่แต่จะอยู่แต่จะตะปรำดำในทีมันออลลิงรู้แล้วมาอย่าเด็ดนึกก่อนคำนวณหน่อยหมดออกเที่ยงนะเขาไปเตียงจงเกลียดที่นะให้จำจอบจำห้ามจำห้ามถ้ากล่อมเปล่าเปียกไม่ก่อนเพราะจำตั้งท่าโยเต้ด้วยเย็นนมมกอ่ะมันหนึ่งสายสลิงช่อมจะบาดจะบาดจะอาธาติบายนมมกอ่ะจำตั้งท่านจังพวกเขาเนี่ยปวดเมียนได้ ไอ้คำท้ากรมปราบเปียกไม่ก็หอมวิอัดเมียนรูปเรียงเทอาจารย์ทลายเฮ้ยเราเต้าคืออัดใส่รุนเกย์ที่เกิดรุนจะเอาชั่วโมงไอ้โดยชั่วโมงเล่นมาลียังเกิดรุนพิโลเวลเต้าตุงยุบนั่งเกิดรุนเต้าไอ้นอกจากใส่เสียงสะเมย์ก็ไม่หอมเนี่ยโลเวลเปล่าตู้รู้ไม่จบห้ามทำกับมอยปราบเปียกไม่หอมนั่งแต่จะเสียงสะเมย์ก็ไม่หอมโลเวลเราไปกระโต้ตามเราที่ได้ไอ้เมียนไอ้สมกัลเดี๋ยวถ้าเสียงสะเมย์ก็ไม่หอมตามเราที่
mình thôi mà đá ấy mình trả thay ấy mì thì nữa cũng mì cái mày con của chồng lấy mì của chồng lấy đấy biết này con sen trăm mũi tiền tham mày con sen trăm tiền mũi cứ thả luôn chị ở giang Việt Nam chăm sao sao ừ thay chân tàu thay trăng tàu cái mày về trăng hai mũi tiền con sen trăm thả mình chọn lại bắt đầy tiền thì thường mấy giờ nào còn một ngày kia ừ gì chân tới cái chui ban ở kia nét ở kia chui rộng đọc phong ở kia chui rộng đọc hãy tìm mấy hôn xe thầm mệt hôn xe thầm chấp ăn đâu với lưu các bạn lưu mà ừ tao ơi ai gió nó còn rộng của cụt kê hình chân lưu chứ này vì ọt miên ấy cho tại sao để tha hôn xe chứ mê nè đặc nồm của mày bởi ọt miên việc mê chùm nói chứ việc mê còn lưu ná để tha hôn xe mê đặc nồm sơ lập chân nó có ọt mình là na tập bò chân nó hôn sen bàn mà sờ lật nó ắt tệ sạm má má cái bò bạ cái miệng bò mồi nè cái miệng bò bọc quần nè hôn sen nó đấy bàn sờ lật chân nó tụm mình tập mà sờ lật ắt tệ mầm ra ayong đấy thế các bạn muốn dùng trâu scroll chăng scroll mất scroll sờ trâu vẫn là cháy bây giờ thua mấy bị yếu còn dùng đạp bẩn tụ ắt khó đây rồi dùng scroll chuyển scroll sầm phía sau yun nhưng mình đăng tệ vấn đề yun cái miệng trứ đầy mùi yun kia miền trứ đầy muối đặc trưng mình đang là gì? Nếu còn gì mà đo mà cao như hai mình đang yun kia miền bịa kia muối cái đăng kê đăng anh chỉ nhạc cục tử là chạy phía sau yun phải thâu đăng kê đăng anh chỉ nhạc cục tử cứ yun kia scroll khung kia chứ ba hai kia scroll sờ trơ bỏ kia chứ ba lúc này kia chăm ta chỉ nhạc mỏng đăng kê đăng anh chỉ nhạc cục tử đi phía sau yun nhưng mà bạn yun kia đây phía của kia chỉ nhạc đây kia chăm ta yun chỉ nhạc bị khai thật là hốt đang cục là lúc kia đăng kê đăng anh chỉ là cục tử hay không ai ở đây đăng kê đăng khang kê à không ai ở đằng bởi vì bị lộ xong với nhé như bị lộ xong với nhé vua vua trên bị là bong vua tạm mà chẳng am đăng thằng o vua vua trên bị là bong vua tạm mà chẳng am đó đăng thằng o như bị đăng đăng không ai nào đòn còn à không vua ở đằng ấy sao nè như lộ xong này sao mai sao ngày này chụp xem chụp sai xong đây không thằng à sai xong ở của họ thêm tê vừa trên bị là bong vừa tao mà chẳng am một cái quá đăng thằng o anh ai nào có đăng này vẫn là vừa tao không với nhau không biết đăng mong gì thế đăng tao cứu chào ai thằng ca mình oi từ sốt muôn bị chạy bốn khẩn và ban oi từ sốt nhất o mà tao mình sẽ oi tới khẩn đi ngay đăng kế đăng ai chỉ là cục từ chăm đâu trong ban luôn cái đăng rừng khmai o cái đăng rừng khmai chuyện khmai đăng từng bịa khmai tiệt khmai ai đi ở đăng ai thế việc hôm nay anh sẽ làm cha sống một cha bờ tây như ở đằng này thì để cho nhóm ông quân nhóm ông quân hôn sen đại tha khôn chia giòn Việt Nam đại tha mình trong ấy bắt đầy tê nơi cầm ông này kề đại tha giáp anh đầu kia lời các bà ở từng bay này lo nè anh ấy dừng ai chui ban dừng ai chui rộng đỏ ban rộng đỏ từng hôn sen đằng tiệt rồi hôn sen mình nơi cầm nằm kề dừng rộng đỏ từng hôn sen đằng tiệt để cho nên về tàu cá ở hôn sen đăng khôn cùng phong phơi đầm bay ấy không ai bên đấy theo chạy bánh chay à ở chạy bánh chay nhá hay à bịa bẩn lom à không ai chui không ai à không ai sờ lanh không ai anh sắt tập bịa bầu sắt tập bịa bầu từ chỗ chỗ mũi không ai sắt tập bịa bầu ra bịa đọc khuôn thì hãy được chia sẻ ngày nay trong prop để nhận đời tha khôn sai nhận đặc mê đặc nồng không ai chọc đầu từ bẩn chọc đi tuần tập hiệp này ai miên tô này ai rung cùng nét cho mũi đồng nó có bát chuyện khi đấy khi hôn sen chập cầm sạc há hay chập nhẹ bao nhiêu bài gì nữa rung cầm nét cơ bản nữa nhẹ bao nhiêu bài nó thì miên tổ mà đang chỉ rung cầm nét giống mấy thế để nhắc cho nhẹ anh mình nhẹ anh đây từ sầm rob ayong này ayong với cơ bản chia tăng bị chết sập mòn này hay nhẹ anh mà hao vi lực tầm cao vi thay đẹp đang làm cái này anh nhẹ anh mình rung cầm nét cơ bản nhẹ anh tới từ tu tu tam cho ba tala ca icj rồi tala ca chết cả cái prom prim paris rồi tala ca bị chia chun rồi nhẹ anh rung cầm nét cơ bản ในบ้านเซตเป็นหน้าทาฮุนเซนเนี่ยดังนำขมายในหน้าออนไอเนียจังโอเคโดยเฉพาะไงนี่เพียงพระตามแบบพุทธศาสนาพุทธศาสนาทาเต้าบังไฮพุทธศาสนาทามันเป็นอูดออกกิสตาร์เต้มันเป็นอูดออกกิจื้อเต้อะเต้มันเป็นบ้านกุยเลยเกรเตกันกระบาลไม่โครบุญปรำไว้เลย
miền này om mấy cái bài nâng hay một một cái gì ai một bài ở cái chữ nữa thế miền tây ở cái chữ thế tại sao mày Phật giáo sanh cứ bằng hai ở cái khơi bằng hai ở cái khơi nếu so tới dương tây ca bằng hai ở khơi với dương miền này cái nã cướp cướp khang phần này rất thật thầm luôn không niệm khmer miền không niệm chiết khmer miền miền không niệm sanh chiết khmer cho nên nét na tha hôn sai thì nét đắc nông khmer nét anh treo chọc anh treo chọc công bật to tiền rồi đi chịu ẩm bơi khóc cho bạc hôn sen mình bên nét đắc đom khmer thì ai giòn của mình đắc đom ai thì anh đâu có làm nai kê mình bên nét đắc đom thì anh đâu tuột của gút kê mình bên nét đắc đom thì thế chẳng anh đấy không phải hai ở khơi phải hai ở khơi cả bên vấn đề đòi sao khi ông ắt chết อาจจะไปเจอกันเตะคางกุมชูเตอร์ยังขโมยน้าบัลลือขยมหายขโมยไอ้ทเวอร์บานทเวอร์ไอ้คืนส่งขโมยทเวอร์ทเวอร์ตามขยมปรับบ่กี่ครั้งมันครั้งขโมยเนี่ยทเวอร์เตะกี่ครั้งขยมเนี่ยปรับจังเอากี่ครั้งจ่อจังตะควาไอ้ขยมกี่ครั้งอยู่นาหายอยู่ตอนแรกเอาขโมยดังพอหายเอาคืนหายเอาคืนแต่ไม่จิ้มมวยโยโยมันไหนเด้ดันเตรมกอจะกับบ้านได้กับมวยกับมวยผู้เวงเนี่ยโยโยมันไหนเด้มุนเก โอ้มาอยู่มันนั่นหมดด่านจังนะตรมกอตรมเนยจังนะตรมเนยจังนะใส่ตะกุยด่านเลยด่ามุนมุนเกย์ปรับมันนั่นด่าใบจอมอ่ะเคยทำอ่อยเมื่อแต่สกอลท่ามันนั่นด่าตรุงกันนั่นทำมันนั่นด่าเอ็ดมันนั่นแต่ยังเดิมแต่ยังนั้นถั่วจ้าไปเดิมมันนั่นด่าเคยจอมจังนะหายโยโยกูดใส่หามันนี่มันดักเลิกกับบาลมันนั่นด่าเลิกกับบาลเอาจอมไปเลิกกับบาล อยู่คุณใส่หามันนี่เพื่อมหากษัตริย์เป็นเอาเลยย่อรำไตรมันใช่ไหมยังยังละมันนัดมันมอให้ให้ด่ากับคุณใส่หามันนี่ก็เอาจำไปเลยกับบาลมันนัดอ่ะแบบหมกมันนั่งได้เถิดเจียมมันนัดเอาจึงแต่ไหนยังกับบาลเลยให้ยกมันนำทีให้ยกกับคุณหงส์ใส่เนอะเอาดำปรึกษาไปมหากษัตริย์เอาบุญนับไปเลยกับบาลเรา ใส่หามันนี่นะจุกกูดมันดักจ้องไปเลยกระบาลแล้วเอาไปจุบ้าแบบเคยจุบ้าแสนนะติดไปอ่ะแน่นอนเนี่ยบุพพาพรแต่หุ่นแสนนะกูดหุ่นแสนดักจ้องไปเลยกระบาลใส่หามันนี่อ่ะน่าจ้องอ่ะผมสั่นยังอ่อยได้บ่มันดักอัดเคยได้ปุตสาสนาถ้าเต้าบางหายออกกี่เคยมันอู้ดออกกี่ชื่อได้ ชื่อมันชื่อเรื่องนี้เองพันธุ์ปะหายเอาเคยจังกับคูดหงส์ดักไปเลยกับบาลหงส์แสนหงส์แสนทานจังอ่านเอาไปเลยกับบาลหงส์แสนทานจังยับอ่านเอาไปเลยกับบาลจังยัวอ่านเอาไปเลยกับบาลหมดดักมันคอยนะ ไอ้เจ้าอยู่นั่นอยู่กับกูแต่หน้าบัดดาไปเลยกับบาลอยู่ด่าเจนไปเลยนึกบอกด่าไปเลยไปต่อเลยยังไงด่าจังเถอะตกเป็นเราหนึ่งจังเราโหดเถอะเอาไปเคยจะบ้ากัมพูชีเราไงวิมินราชนาสมบูรณ์จังอันนั้นราชนาสมบูรณ์ไงราชนาสมบูรณ์ครบโครงกัมพูชีพิจิตรพมบุญประเดี๋ยวเราคุณจะข้างไหนข้างเถอะยังมีตะวันยังมีจำเป็นเถอะ ให้ไปจ้องด่าไปกรอมันนายติดก็ด่าตามได้ครุ่นไอ้สกอลอะไรจะทำพิบัติข้ามปุ่ยเชี่ยด่าต่อไปกรอมันนายดังเต้าตัวผัวตามผักผัวตามผักได้ได้ยังได้ได้ยังนะด่ากรอมันนายติดก็ด่าเต้าด่าวิจุด่าตามผักซิงซิงตีเต้าอะกรมตัวรีจะทำพิบัติหรอด่าดังเต้าด่าแต่ไปอัดข้อเต้ ตามกับเป็นต้องให้เอาคืนมาตอนนั้นให้มวยเตี้ยมันหนึ่งไปจับเถอะนะมันไปจับมวยเตี้ยอมสะสู้อมสะเซนอมสะกิธากิธาโซธาอมสะมีนกินในเยธาปริจิฟูนอนเทวอ้อยกัมพูชีจำเน่งเมนหรือมันเมนยานสุรชลายอ่ะขอจำเน่งยืดคาดเป็นเอาเลยเนี่ยจุ้ยเนี่ยนาเนี่ยจุ้ยเนี่ยโดนเนี่ยจำเน่งเนี่ยโดนเนี่ยขาด
เดี๋ยวเราคิดถ้ากัมพูชาจำแนงได้องซับโดยซาฟูนอนหนึ่งกัมพูชาจำแนงมาเจอกัมพูชาในจุ้ยอันนั้นบ้านกัมพูชาจำแนงหรือก็ไปขาดประเทศเรื่องฟูนอนเหมือนกัมพูชานะเรื่องของไซน์เนี่ยเกิดโปร่งเปลี่ยนไปได้อันเป็นอ่อยเรื่องทัวร์เรื่องอ่อนของเทอันเต้จังสุดท้ายกัมพูชาจำแนงได้เรื่องฟูนอนของอ่อนเต้พวกกัมพูชาบ้านจุ้ยเหมือนกัมพูชาในกรุงเทพนั่นไงนะกัมพูชาคือเอสเอ็นซีเคเอสเอ็นซีคือช่างปงกันช่างบ้านจุ้ยอย่างนั้นไง เรื่องฟูนอนเรื่องคนแซนแท้เรื่องคนแซนกิจมุ่ยเจนกิจมุ่ยยูนกิจใช้ปราคเนียนานนั่นแท้ยังไม่อัดเตะตรงต่อกัมพูชีกัมพูชีอัดจะมาจอดบ้านจำเลยเนี่ยเพราะกัมพูชีอัดบ้านจุ้ยกัมพูชีก็เคเอสเอ็นซีเข้มกันเนี่ยเข้มกันตรงไหนเนี่ยจำบ้านจุ้ยนะโอเคเนี่ยเมื่อตะเคยจะมาแจ้บ่ คนแซนแต่คนกายเจ้ากรุษาเกะปะปุเกะนะเติมเติมไงฉลาดนี่เติมเติมโดยขโมยไอ้จุ้ยขโมยไอ้ขาดหรือก็ขโมยไอ้จะหนิงเอามันบังจุ้ยเอามันเอามันธรรมดายังฟูนอนมันเป็นกัมพูชีจุ้ยเด้อเต้จอยเนี่ยจอยใช่เด้ไม่จอยตาเป็นกัมพูชีนะโดยเจ็ดสิบปุ่มบุญคนแซนไอ้จุ้ยเรื่องได้ต้องใช้ภาษาสวีนกับกัมพูชีมาใช่นะเต้ได้กัมพูชีอาจจะเป็นเต้ สกอลเปียสกอลเปียสกอลสกามาเพียบขมุชลายอัจเจคอมิชลายเจคอมิชลายเจคอโอ้ยแต่สกอลเปียสกอลสกามาเพียบชลายมันเจคอเนี่ยกัมพูชีเราทั้งไงพบพบอำนาจสลับฉบับกัมพูชีคือ SNC หรือ KSNC ไก่โปรปรีมไปฉบับปรับหนึ่งเลยโอเคแล้วนี่ไซส์ไซส์สมอยกรมสอสายเยอะกรมอัตราโทเยอะปรับย่อม ปรับเอ้อนั่นเป็นลังปรับก็บ้านไว้มุนลำไส้ปรับท้าเตรอจะตกเพื่อกีนเอากราบประเทศหรือขนมประเทศปรับตะปนังบ้านไอ้ปรับตะปนังบ้านไอ้หายไปเรื่องกิจการก่อเรื่องกิจการกันตุยเนี่ยไอ้นั่นไงนั่นไงคือดังเนี่ยนั่นคือกราวบะเมียนเปิลฝึกปฏิกรรมปฏิกรรมในมุกสถานทูตยุนดังยุนไอ้เจ้ไอ้พอดปีกัมพูชีเลยไปได้มุนเรียนเจียงไอ้ดังไทยก่อนจังคือยังรุ่นตะรกดำต้องออกเนี่ย รุ่นตะรกดำเจียดดำต้องออกเนี่ยมันออกสายบานรุ่นยุนอ้อยตัดดาวไลวิดไลวิดในนาตัวตนังผมชื่อสุขมวยอดอมันนามโมบิตนาตัวตนังรุ่นไทยแลนด์อ้อยตัดดาวสยามรุ่นอ้อยตัดดาวเทียดดำต้องออกเนี่ยเป็นเรื่องยืนรุ่นขมายอ้อยตัดดาวแคมระยืนรุ่นขมายอ้อยตัดดาวแคมระ ให้ตรงเจียดตรงศาสนาเยอะก็มีในเยอะอ่อยเยอะเกียดแคมราไอ้นั่งเยอะแคมราคือแคมราหนึ่งไงรู้ไอ้ดาวถึงดาวถึงออกเนี่ยจับทัวร์ปี